사랑하는 아들아, 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아, 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아, 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 마라 두려워하지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아, 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아, 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한다 한다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니? 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니? 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 건넌 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘 이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 거름거리에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니? 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 사랑하는 아들아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 내가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한다 한다 죽이는 말을 해라 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 거름거리에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 해라 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 육의 생각을 육의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워 줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 사랑하는 아들아 사랑하는 딸아 너는 지금 누구를 믿고 누구의 말을 믿고 있니 나를 믿고 나의 말을 믿어라 나의 음성에 귀를 기울여라 사랑하는 딸아 사랑하는 아들아 욕의 생각을 버리고 영의 생각을 해야 한단다 죽이는 말을 버리고 살리는 말을 해라 모든 부정적인 생각을 흘려보내고 그저 나의 말에 아멘이라고 외쳐라 너는 두려워하지 마라 내가 너와 함께 있단다 절대 놀라지 마라 내가 너의 하나님이란다 전능한 나 여호와가 너를 사랑하고 창조주의 큰 손이 너를 붙들고 있으니 너는 아무 걱정하지 마라 내 인생이 지뢰밭을 걷는 것 같아도 너의 삶을 설계한 내가 내가 너를 안고 있으니 누구도 내게 해를 끼칠 수 없단다 사랑하는 딸아 사랑하는 아들아 이것은 나의 엄중한 명령이다 너는 마음을 강하게 하고 담대히 해라 두려워하지 말고 놀라지 마라 어디로 가야 할지 고민하지 말고 어떤 선택을 해야 할지 걱정하지 마라 내가 어디로 가든지 나는 너와 함께 가고 네가 어떤 선택을 하든 나는 너를 도울 거란다 내가 너를 사랑하는데 누가 너를 대적할 수 있겠니 만군의 여호와가 내 편인데 누가 너를 막을 수 있겠어 내 평생에 너를 대적할 자가 아무도 없단다 그러니 사방이 막힌 것 같고 아무리 상황이 힘들어도 너는 강하고 담대해라 사랑하는 아들아 사랑하는 딸아 너는 작은 고양이가 아니라 사자란다 내 안에 사자의 심장이 있고 너의 걸음걸이에서 사자의 기운이 느껴지고 너의 표정에 사자의 당당함이 흐르고 있단다 그러니 자신감을 가져라 사랑하는 딸아 사랑하는 아들아 네가 나를 얼마나 사랑하는지 안단다 네가 나를 이렇게 신뢰하는데 내가 어찌 가만히 있겠니 내가 너의 소원을 이루고 모든 계획을 이루어 줄 거란다 내게 무엇이 필요한지 내가 다 알고 있고 내게 필요한 모든 것이 내게 충분하단다 내 안에서 너는 한계도 없고 부족함도 없단다 내가 너의 모든 피로를 채워줄 테니 너는 마음껏 꿈을 꾸어라 나를 믿어라 너의 꿈은 반드시 이루어진단다 이미 이루어졌다고 믿는 너의 기도를 내가 그대로 이루어 줄 거란다 네가 구하는 것을 반드시 얻게 되고 네가 찾는 그것을 반드시 찾게 되고 네가 두드리는 문이 반드시 열릴 것이란다 너는 모든 것이 잘 된다고 믿어라 상황이 어떻게 흘러가든 결국에는 다 잘 될 거란다 네가 기도하고 생각하는 것보다 더 놀랍게 이루어질 거란다 나의 계획은 너의 계획보다 언제나 완벽하단다 나를 믿을 때 너는 못할 일이 없단다 사람의 능력으로는 불가능한 일도 내 안에서는 가능하단다 내 안에서 너는 모든 것을 할 수 있단다 사랑하는 아들아 사랑하는 딸아 언제나 나의 사자가 너보다 앞서 가며 너의 길을 예비하고 있단다 너는 사람들의 말에 흔들리지 마라 위축되지 말고 계속 너의 길을 가라 안주하지 말고 끝까지 밀고 가라 마음을 굳게 먹고 대범해져라 내가 너의 기도에 귀를 기울이고 너의 말을 주목하고 있단다 때밍 하단다 까발봄 어떻게 해야되나 말이야 내가 너네란다 알게 될까 소 sum 말이야 새벽에